12月4日系国家宪法日，宪法系国家嘅重要标志同象征，具有最高嘅法律地位同权威。宪法系基本法嘅立法依据同埋效力来源，并与基本法共同构成咗香港特别行政区嘅宪制基础，为香港嘅长期繁荣稳定提供最有力嘅保障。因此，所有香港市民均有责任尊重同埋维护以宪法同埋基本法为核心嘅宪制秩序，从反国民教育、非法占中、鼓吹港独，到修例风波期间嘅乱象，根源都系因为我哋回归祖国一段时间以嚟，冇真正全面贯彻落实一国两制嘅制度体系。有幸香港面对困难嘅时候，中央果断应对。中央根据宪法赋予嘅权力，喺去年6月同今年3月颁布及实施《香港国安法》，同完善特区选举制度，落实爱国者治港，都系中央完善一国两制制度体系，为香港解决问题嘅重大举措，体现对一国两制嘅初心坚持。随住《香港国安法》嘅实施同埋香港特区选举制度嘅完善，香港社会已经重回正轨，特区政府将能够更加聚焦经济同埋民生事务，改善市民嘅生活，并保持香港长期繁荣稳定。完善选举制度后，第一场立法会选举在年底举行，相信新一届立法会就任后，行政立法关系将会更畅顺，为香港开启良政善治新局面。